안녕하세요. 별미키입니다. 오늘은 구름이님의 사연을 가지고 왔어요. 그럼 질감하세요. 제목 눈팅 때문에 힘들어요. 저는 유튜브를 한 지 얼마 안 됐어요. 저는 실시간을 자주 키죠. 그런데 어느 날은 시청자 수가 한 번에 11명 이상으로 올라갔어요. 하지만 저는 평화로웠어요. 왜냐하면 다들 인사를 안 했거든요. 저는 뭔가 했어요. 저와 저의 실친들은 눈팅 안 된다, 인사부터 해라, 눈팅하는 사람 나와라 등 엄청난 노력을 했어요. 하지만 인사하는 분은 한 명도 없었어요. 사람이 많은 건데 사람은 많은 것 같지도 않았어요. 저 이제 어떡하죠? 네, 사연 잘 들었습니다. 일단 제 생각에는 실시간을 킬 때 눈팅하지 말아주세요 라고 제목에 적어놓으면 어떨까요? 그리고 설참여하고픈 말에다가 실시간 킬 때 제발 눈팅하지 말아주세요 라고 적거나 고정됐다가 해놓으시면 눈팅하시는 분들이 조금 나아지겠죠? 여러분들의 의견도 남겨주세요. 그럼 미키라디오 끝!